এই, আরেকটু বই, সমস্যা নাই, ফ্যান লাগবো না। এই, ফ্যান লাগবো না। আচ্ছা, তোরে ইজ্জত দিছি বেটা, ইজ্জতে বো। এই, ফ্যান দিছি। আপনে লইছইন নি? এটা কোন দিন কিনছো? কাইল কিনছি আগে। কাইল আইছে। কিতা কইয়া বেচছে এটা? তে আমরা তো কইছে। এই, মিছা মাত মাতিস না, এ বেটা আইছে না। এই, পাবলিক কুনু মানুষ খালি রে, মানুষ খালি দলা অর, কোন সময় কে খেদবো, আর বাদে চাকরি বানাই নিবো। অতএব, ভালাভাবে হুনো, আমরাও যাইমু গি তুইয়া। এগুলা কিওর ঔষধ? কিতার ঔষধ এগুলা? দিয়ে এটা ফাইল খুলো, চাই তুমি খুলো। কিতা এগুলা? এটা রঙ্গর পানি বা। এটা আয়ুর্বেদিক ঔষধ বলে। এটা মনে হয় কিওর আয়ুর্বেদিক? মুখো মারার। এটা কিতা? এটা খুলো, এটা তো রং মনে হয়। খুলো, ওটা খুলো। রঙ্গ, রঙ্গ। কসবা রং দিয়ে সবুজ করে কি সুন্দর। এটা আর কি, না, আয়ুর্বেদিক। কি কম ভাই এটা? এটা কিতা? সারো না নিছে। কিতা এটা? কিতা? এটা কিতা? কিতা কিতা আছে এটার মাঝে? এটার মাঝে আছে কিতা কিতা? এটা কিতা আছে? কিওর ঔষধ? হ্যাঁ? এটা কিতা কিতা আছে এটার মাঝে? কও চাই। এটার মাঝে কিতা কিতা আছে? এর মধ্যে কি কি আছে আমি এই যে বলতে পারলাম না। তো তুমি না তুমি আইলায় ঔষধ বেচা, তুমি জানো না কিতা কিতা আছে, এটা কিতা কাজ করবো, এটা তুমি জানো না নি? এটা খাইলে খাইলে কিতা অইবো? যৌন দুর্বলতা কাজ করবো। হ্যাঁ। শারীরিক সমস্যা। কিতা কেমনে কাজ করবো? এটার কিতা কিতা আছে এটা? এটার মধ্যে গাছ এটা তো গাছ গাছালি, কিওর গাছ আছে? কিতা কিতা গাছ আছে দেখো। কিতা কিতা মিক্স আছে? মনে করেন অর্জুন গাছের ছাল আছে। হ্যাঁ। মানে যেটা বলছে আমারে ওটাই তো আমি বলতেছি। অর্জুন গাছের ছাল আছে এরকম, আরো মেলা গাছের ছাল দিয়ে এটা তৈরি করছে। ঔষধ বেচতে অইলে যে লাইসেন্স লাগে জানো নি? হ্যাঁ। জানো নি? আছে নি তোমার? আমার কাছে যে কাগজ তুমি লাইসেন্স পাইবা কই? তোমার তো এ পড়িও না, ওটা পড়িও না। পড়ো, তুমি পড়ো। না ভাই, আমি কোনো কিছু পড়তাম না। কেনে পারতা না? কেনে পারতা না? কে কইছে? তুমি পুরা সুস্থ না। কার কথা কও, তুমি আস্তে আস্তে পড়ো, পড়ো। দেই পড়ো। আমি কোনো কিছু পড়তাম না। আপনি যদি ভাই মারেন, তা মারেন, পুলিশে দেন। এখানে যদি আমার বাপ মা খুব ভাই অভাবে, ভাই, আমরা খুব অভাবে ভাই, কষ্টে তো দিন কাটি। কষ্ট অইলে কিতা বাটপারি করা লাগে নি? না ভাই, আমি জানলে, আমি এরকম জানলে তোমার যে শরীর মিয়া, তুমি তো যেছা কাম করতে পারো। ভাই, আমি আগে কাম করতাম তুমি ভাই। রিক্সা চালারায় না? কাম করতে হয়তো এই রিক্সা ড্রাইভার আছেন? এটাই ভুল করছি ভাই। আমার ঢুকাইছে মাত্র 10 দিন যাবত, 20 দিন যাবত। এই আমি এনে নিয়ে এসে আমার এরকম ভাবে করবো, আমি তো ও মিয়া, বুঝতে পারি। তোমার যে শরীর মিয়া, তুমি ঘর তনে বার অইলে বিকালে 1000 টেকা রুজি করিয়া বাসাত যাইতে পারবা। তুমি বাটপারি করতে কেনে? ভাই, বাটপারি আমি এটা জানি না, এরকম ভাই, ও কোম্পানি এরকম। আমি ঘাটাঘাটি করি নাই, এটাই ভুল করছি আমি। তোমার বেতন ফুরাইছে কত কোম্পানি? আমার 10,000 টাকা মাসে। 10,000 টাকা। তোমারে ফুরাইছে কে? এটা আমার ওই কোম্পানি একটা লোক বলছে, কোম্পানি একটা লোককে? আমাদের এলাকায় মনে হয় জামালপুর জেলা যেটা, হ্যাঁ। তোমার কাছে কিতা আছে? কিওর ঔষধ বেচো তুমি? তুমি ডাক্তার নি? না, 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 আমি তোমার লেখাপড়া কত করছো তুমি? আমি 9 পাস করছি। 9 পাস করছো? 9 পাস করিয়া তুমি আইছো, 8 পাস, আগে 8 পাস। তুমি আইছো ঔষধ বেচা। এই, তখন এক ক্লাস বাড়ছে। ভাই, শরীরটা খারাপ লাগে, আমি কম। আমার ভাই খুব খারাপ লাগছে। তোমার খারাপ লাগতো কেনে? তোমারে মারছে নি কেউ? মারছে নি কেউ? লাইটটা বন্ধ করো, বুঝছি আমি। বও, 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 বও। বাদ দাও, বাদ দাও। তোমারে কেউ মারছে নি? কিতা কইছে তোমারে? কেউ কিচ্ছু কইছে? না। তে তোমার খারাপ লাগতো কেনে? তুমি যেটা কররায় এটা ঠিক নি? ঠিক না ভাই। হ্যাঁ? ঠিক না, এটা আমি বুঝতে পারি না ভাই। আমি একজন আর তুমি না বুঝে ঔষধ বেচাত আইছো, এটা কেমনে হইলো? বুঝতে পারি না, এই যে বুঝছি এবার, আর জীবনে যদি তোমার কোম্পানির নাম কিতা? বাইচে থাকতে পারবো, আমার তোমার কোম্পানির নাম কিতা? এরকম ভুল হবো না ভাই। কোম্পানির নাম কিতা? এটা কোন কোম্পানি? না, আয়ুর্বেদিক কোম্পানি। আয়ুর্বেদিক, আয়ুর্বেদিক, আয়ুর্বেদিক এটা ওই অফিস কোনানো? অফিস তো ঢাকা, নারায়ণগঞ্জ। মৌলভীবাজার কোনানো? একজন মৌলভীবাজার কোনানো? তুমি ঢাকাত তো যেটা বলছি, ওটা তো কেউ নাই অনেক। আরে বাবা, মৌলভীবাজার কোনানো? এমএম আয়ুর্বেদিক লাইসেন্স নং 154, মানবপ্রিয় মাদের। গণপ্রজাতন্ত্রী বাংলাদেশ সরকার ঔষধ প্রশাসন অধিদপ্তর কর্তৃক অনুমোদিত বাংলাদেশের জাতীয় আয়ুর্বেদিক ফর্মুলারি অনুযায়ী ঔষধ প্রস্তুতকারক এমএম আয়ুর্বেদিক উৎপাদন লাইসেন্স নং আয়ু 154। তোমার মৌলভীবাজার অফিস কোনানো তোমার এটার? মৌলভীবাজার তো অফিস নাই ভাই। তুমি ঢাকাত নি আইছো নি রে? এখানে কই থাকো? তুমি ঢাকাত নি আইছো নি? আপনি বললাম না, বোর্ডিং এর কথা বললেন না। তুমি ঢাকাত নি ওখানো আইছো নি ঔষধ লইয়া? হ্যাঁ? ঢাকাত নি আইছো? মৌলভীবাজার কোনো এজেন্ট নাই তোমার? আগে না কইলো মৌলভীবাজার মামুন ক্লিনিকের ওখানে। না, ওখানে থাকি আমি, ওটা বলছি। এই ভাই, আত নাম্বার করি ধরো, ওটা সম্পূর্ণ উঠো। ওটা সম্পূর্ণ। তুমি যে ঔষধ বেচাত আইলায়, তুমি মানুষের জীবন নিয়া খেলা কররায়, এটা কিওর ঔষধ এগুলা? এগুলা যে ঔষধ, ঔষধ কতখান কার্যকরী, এগুলা কি তুমি কইতে পারবায় নি? এগুলা কিতা কিতা আছে? হ্যাঁ? কিতা কিতা আছে এগুলা তুমি কইতে পারবায়? কার্যকারী কিতা কও চাই? কিতা? কাকা, আমার কথা আমি পারতাম না, আমি প্রশ্ন আল্লাহ, আমার না, না, তুমি একটু আগে তোমার কইলজা ওখানে কিচ্ছু নাই তো, তোমার কেউ মারছে নি? বলি আমারে কইছো। তোমার তো কেউ কিচ্ছু কর না, তুমি কইতায়। তুমি আইস না, তোমার খারাপ লাগার কিচ্ছু নাই। না, তোমারে কেউ মারতো নায়, তোমারে কেউ কিচ্ছু করে না। ওই যে এগুলা, এগুলা কিতা? এগুলা কিতা? এবার এই কোম্পানির মালিক কে? মালিকর নাম কিতা? মালিকের নাম আমি জানি না। তুমি মালিকর নাম জানো না, তুমি আইছো ওষুধ লইয়া বাজারো বেচতায়, তুমি কোম্পানির মানুষ, তুমি কোম্পানি জানো না মানুষ। আমার শরীরটা ভাই খারাপ লাগতেছে ভাই। তোমার শরীর খারাপ লাগতো কেনে? তোমার খাইতায় নি কিছু? হ্যাঁ? খাইতায় নি কিছু? না, কিছু। তে নিরাই বউ বইয়া মাতো, কিতা মাততায়? শরীর খারাপ লাগতো কেনে? পানি লাগবো নি? এই? পানি খাইবো, পানি খাইবো। ভাই, মালিকর নাম কিতা কও? তোমার কোম্পানির মালিক কে? এ বাচ্চাটারে রসাই রে, ওটা নেও, বের নেও। হ্যাঁ? তোমার কোম্পানির মালিকর নাম কিতা? মালিকের নাম আমি ভাই জানি না। তুমি মালিকর নাম জানো না, তুমি ঔষধ বেচাত আইছো বাজারো, এখন ঔষধ খাইয়া যদি কিছু হয়, এটা কে দায় বহন করবো? কোনো কথাটা ক্লিয়ার উঠুক দুবার। এটার দায় কে বহন করবো? যদি এখন ঔষধ খাইয়া মানুষ একজনর কিছু হয়, তুমি পারবায় নি? আমি এনকে তো বলছিলাম, তুমি নাইন পাস, তুমি আইছো ঔষধ লইয়া, তুমি মালিকরও নাম জানো না, তুমি দায়িত্ব নিয়া আইছো। তোমার খারাপ লাগলে আমরা কি করবো মিয়া? তুমি এসে বেইমানি করতায়, আবার করে খারাপ লাগে। আমি ভাই আর জীবনে কোনোদিন এরকম ভাবে না, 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 এটা তো খালি ভিক্ষা করে খাম তো, এরকম এটা তো খালি তোমার ব্যাপার নায় তো। পয়সা দিত না, তুই বেটা এটা খালি তোমার ব্যাপার নি। না, আমি আমার কথা বুঝো, হ্যাঁ। এটা খালি তোমার বিষয় নি, এটা তো খালি তোমার মাঝে সীমাবদ্ধ না। না। কতজন আছো তোমরা? আমরা আর ছিলাম পাঁচজন, এনকা ওরা আজকে চলে যাওয়ার কথা, ঠিক? হ্যাঁ। আমিও চলে যাওয়ার কথা ছিল। এটা তো খালি মৌলভীবাজার। আজকে আপনি মনে করেন আমার শরীর এই আপনার এরকম হইতে পারে। আমি তো আছি মাত্র 20 দিন। আমি তোমারে কই দিও, তোমার কিচ্ছু হইতো নায়। তোমারে হ্যাঁ? আমি মনে হয় আচ্ছা, ও তাহলে মাথা নেই। আমি এখানে 20 দিন যাবত আমি কাজ করি নাই। এই, তোমার কিচ্ছু হইতো নায়। তোমারে পুলিশে নিও, তোমারে কিচ্ছু করো। কথা হলো তুমি সাফ সাফ কইতেই ভাই। তোমারে যেগুলা জিকানি অইবো, তুমি ওগুলা ক্লিয়ার কইতেই ভাই। তুমি যদি না কইয়া তোমার কোম্পানি বাঁচানির চিন্তা করো, তাইলে তুমি মরবায়। আর তুমি সবকিছু যদি কও, তে তুমি বাঁচবায়, কোম্পানির ব্যবস্থা নিবো। বুঝছো নি? তোমারে ছাড়ি দেওয়া অইবো। পুলিশও নিয়া তোমারে ছাড়ি দিবো। এখন তুমি যদি লুকোচুরি করো, তুমি বাঁচবায়? জবাব তুমি দেওয়া লাগবো। তুমি নাইন পাস, তুমি আইছো মেডিসিন বেচতায়। নাইন পাস, তোমার যোগ্যতা আছে নি এটার? স্যার, এটা বুঝাইতে পারবায় নি? একটা মানুষে বুঝাইতে পারবায় নি এটা? না। যে তুমি কিতার লাগি আইছো এখানে? ভুল হইছে ভাই। হ্যাঁ? ভুল হইছে। ভুল তো, ভুল ভুলে তো তফাৎ আছে। ঠিক আছে, ভুল হইছে। ভুল হইছে, এখন শুধরাইলাও। এমডির নাম কও। এখন কোম্পানি তো আমি এমডির নাম কও। এমডির নাম্বার তো অতগুলা তো আমার জানা নাই কাকা। তোমার ম্যানেজার আছে না নি? কোনটা? তুমি কার অধীনে আছো? আমি তুমি যার অধীনে আছো তার নাম কও। আমি এই ওষুধটা আপনি এসি পরিবহন আছে না, ওন থেকে তুলে আরে তুমি পরিবহন তো তুলিয়া তুমি কেন আছো? তুমি দোষী। কিতা পরিবহন? এ তো তুমি সবকিছু। তোমার কোনো মালিক নাই, কোম্পানি নাই, কিচ্ছু নাই। তে তুমি বানাইছো এগুলা? কিতা পরিবহন এটা? তুমি বানাই এগুলা প্যাকেট, এগুলা ডুপ্লিকেট প্যাকেট করছো? যোগাযোগ করলে এরকম ভাবে তুমি আসল আসল নাম কই দাও। এগুলা তাইলে আমি তো এটার নাম, কোম্পানির নাম তো জানি না, মানে কোথায় মনে করেন এটা লেখা আছে। এই, এরে, এই, এর মাঝেই সবটা, তোমার মাঝেই সবকিছু। আমি তো ভাই এটা তুমি কার মাধ্যমে আইছো তুমি জানো না? হ্যাঁ। তোমারে এসে পরিবহনে পাঠাইছে নি? না, না, কে পাঠাইছে? মালটা পাঠাইছে। মাল পাঠাইছে, কে পাঠাইছে? এটা শুক্কুর মোহাম্মদ। শুক্কুর মোহাম্মদের বাড়ি কই? এ থাকে কই? হ্যাঁ? এর বাড়ি হলো আপনার ঢাকা। নাম্বার ছাড়া তুমি তার লগে যোগাযোগ কেমনে করলে? এটাই তো আপনি, আমার সেটটা শুক্রবারের দিন আপনি হারাই গেছে। হারার পরে আর মনে হয় নাম্বার সব ডিলিট হয়ে গেছে। এর আগর আমার এই মালটি আগে স্টক করা ছিল। এর আগর লাইভো কইছে কিতা? শুক্কুর মোহাম্মদ যে, এ মৌলভীবাজার মামুন ক্লিনিকো, আমি উনলাম তো, আমি উনিয়া উনিয়া অন করতে ঢাকা থাকে। এ ভেজাল তোমার মাঝে। এগুলা তুমি বানাইছো। না ভাই, আমি এগুলা তুমি বানাইছো, নাইলে তুমি কিচ্ছু করো না কেনে। ঠিক আছে না নি? এগুলা তুমি বানাইছো। ভাই, এটা তো আমি বানাই নাই। এখন তোমারে পুলিশে দেওয়া অইবো, শাস্তি অইবো মিয়া তোমার। তুমি যখন কিচ্ছু কইতায় না, তাইলে তোমার অইবো। ফোন দে, তানরে তো ফোন দে, থানা থাকি। কার অইবো? এই, উপরে বও, উপরে বও, তোমারে কেউ কিচ্ছু করতো নায়। তুমি কও, তুমি মাতো, তুমি কইতায়। ভাই, কি করবো? তুমি কান্দিয়া দিতায়। তুমি বালা করিয়া বুঝিয়া আইছো। এখন যদি ন, ইতা অভিনয় বাদ দেও। আমার কথা বুঝো, আমার কথা বুঝো, অভিনয় বাদ দেও। ইতা মানুষ, ইতা যেরা করে না নি, ইতা যেরা করে, এরারে খুব বালা করিয়া চিনে মাইনষে। ইতা জিসাই পারতো নায়, অনো কেউ পারতো নায়, কেউরই যোগ্যতা নাই ইগু করার। তুমি ছাড়া কেউরই যোগ্যতাই নাই। তোমার লগে ড্রাইভার। কইলাও। এটা তারা নিজে বানাইছে তো। না। হয়? তারা নিজে বানাইছে। এ কেউরই খবর কইতো না যে হে বানাই আনছে। এটা কাবার তো অ্যাভেলেবল পাওয়া যায়, কাবার বানানি যায়। দেখা যায় ভাই, তা বহুত বাটপারি কোম্পানি আছে। ই নারায়ণগঞ্জ ইতা রাখরা। হয়। নারায়ণগঞ্জ। ট্যাবলেটটা দেখো না, ট্যাবলেটটা ভাঙ্গিয়া দেখাই দেও, বাদো। এ কি পাপড় লো, তার শুকুর মোহাম্মদর বাপর নাম কিতা রে ভাই? শুকুর মোহাম্মদর বাপর নাম কিতা? এটা আমি জানি না। ধরো, ওটা লও, ও দেখো, আমি তোমারে দেখারাম ঔষধটা, ও দেখো। দেখো। হয়। বাবা, আটা ট্যাবলেট ভাঙ্গো, আটা ট্যাবলেট। না। এটা পুরা ইটর গুড়া। তুমি যদি বাঁচতে হয়, তোমার যা আছে, তোমার ভিতরে সব কইতে হবে। আর তুমি যদি দেখো গা, ঔষধর অবস্থা, যেগুলা এটা মনে হয় ইটর গুড়া মনে হয়। না, এটা কিছু আটা আছে, আটা, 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 হ্যাঁ। আটা কালার। না, আটা, আটা কালার। ঔষধর অবস্থা। এ রে। ইয়া, ইটর গুড়া ভাই, ইটর গুড়া এটা। 1 মিনিট। ইটর গুড়া এটা। পানি আনো। এই পানি বোতল আনবে, পানি বোতল আনবে, এই। এই দেখো কা ঔষধর অবস্থা। ইটর গুড়া, ইটর গুড়া এটা। ঔষধ। ইটর গুড়া কালার দিছে। আমার ফোনটা তো হারাই গেছে। নাম্বারটা ফোন থাকলে কত ভাঙিছে? এখন কও, এই ধর, ধর, সুহেল, ধর। ধর। ও, তোমার কিতা করার আছে, ধরো, তুমি কও। না, না, খাওয়ানি দরকার নাই, খাওয়ানি দরকার নাই। না, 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 খাওয়া না, এ নিজেও মরতে পারে। না, খাওয়ানি দরকার নাই। এ খাইয়া, এ যে আমরা দেখি, দেখি, পানি দিয়া দেখি, ঔষধটা। তোরা পানি হালকা দে। দেখি, ভাঙ। ইয়া। সর্বনাশ। আটা, আটা, আটা আছে। এটা তো মাটি। মাটি না, না, ইট না, ইয়ো, আটা আর কালার। সর্বনাশ। হালকা মিঠা মনে হয়, বা, ইয়ো, মেডিসিন, হালকা কেমিক্যাল। বানাইছে কিতা, জিতা না। হালকা কেমিক্যাল আছে। ভাঙ, বকলটি ভাঙ। এটা আটা দি বানাইছে, আটা দি, আটা দি, কালার দি বানাইছে। কিতা কইছিলে আগে? তুই আগে প্রতারণা করে তাই ওটা 200 টাকার ঔষধ বেচছো। আর এখন কল জানোস না, তাই ওটা 200 টাকার ঔষধ। কার কাছে? আমি হলদি ফিরত আনাইছি। অন্তর্গত নিতেশ্বর মুকাম বাজার। ইয়া আল্লাহ। দেখা একটা প্রতারক, যেগুলা ঔষধ লইয়া আইছে। তুমি ওই যে ওনা মাতাইছো। দেশের গ্রামে গঞ্জে আইয়া সহজ সরল মানুষের ধোঁকা দের। যে ঔষধগুলার অবস্থা আপনারা দেখউক্কা, এই দেখউক্কা, এই হলো তার ঔষধ। আটা, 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 আটা। আটা। মারামারি করি না, মারামারি করি না। আরে মারা তো খান না। এই ঔষধ খাইয়া যে কোনো মানুষের যে কোনো কিছু করতে পারে, যে কোনো দুর্ঘটনা ঘটতে পারে। তো যে বেচাত আইছে তার শিক্ষা আগে কইছে 8 পাস, এখন কর 9 পাস।